ক্ষুদ্ৰ কাণ্ড বিয়ক ত্ৰকাকংত কু কৈ চিন কুহাই দিয়া কুটকা লবদা চি নুন কুয়ক হেতক কক পাওঁহে দিয়া কুটকা ল বিয়ক ত্ৰকাকংত কু কুকু চাচি চহে দিয়া ঝেখন য়মত জেং পথা উ কুই চু চাহে দিয়া ঞা য়লোলা হাইছো তা সি টকা নু অলু নিং নৌকে চিচি লু চিচি হাও মতে মিং দন্দ চান্দয়া ওন্দু জু ল তামুলি জু নু ন কুত পহচেং লয় কুত পহচেং অলিলু হাতিয়া কুম ফ্লু ল কান্থ চদন্দ ন কয় তুনি চমু অফে টকু কয় তুনি চমু অখকং টকু এ ককু চচি তাও ককু টকা লসু সাচি চহেতিয়া কয়ই তুনি সেদু সে ফে কয়ওয়া তাও তেনে কে ফে কে চি জংলি ন টকুথিয়া কুলন্দ কন্য চিম পেচলু হলি কতন দিয়ে কু কাকু তামু চাহাইতে কুলু থিয়ে ক চে টক বলি চাল কুসাহাই দিয়ে কুচিয়া তুনি করলু কুচিন জিলু চিয় তুনি ক সাতাও থিয়া চিয় তুনি ক খুশি লাও চেচিয়া কুচে তামু কুতু তাও তামু টালি খাওয়া ক হাইট কুলাও কুকু তামু চিম পেচনু ক তাও হাইটকু থিয়া হুসতং টকু হাইতিয়া ককু টকা ল খাওয়া কুচি তাও টকা লন্ড কন্য দুয়া তুইয়া কুচি চিচি হাইতিয়া কুতু মুলা কুচিয়া তুনে কলু ই হাইতে কলু কু চেক চিন দিয়া কুমু থিয়া কয়িং খুশি কু কয়িং চিসা ক কুমু হতে কুথেরি চিচি চিয়াছি লন্ড কন্য দুয়ালা তাও ইন্দু টকা কুকু তামসাই ইতু অনে চাই কুটাও নৌ নু নু কু তখে কুহাই দিয়া কু টক কং ল কুকু ছিনজেং লি হাইতিয়া ইয়া ইয়ো লোতে লাহাই সু চিম চেং টলি লোতে হাই লাও কুহাই দিয়া পম সহাও কে পা কচি সঠ নু কুহাই দিয়া ছিপাও লিথিয়া নুমালি সে ইপা তলি চা ক কুচি সকং মই নু টকা ও কু তল চেল কুথারি তাও হুত সতং টক বিজ কুসা চিতা চন্দ খেতে কুঠ খকং তেজা ইয়চি দেশি নু দাও বি কুচি ম খেং কে কুকু লাচি ম চেং কুতাও হু সতং টক থিয়া তাও তং কুতংজি ক তিনজে তিমু খু সাতংজি ক তিনজে তিমু তুই কুসাল হে কে টক হাইতিয়া কুথ ক থিয় কুতু চিয়া তুনি কলু এ থক চিসা ও কুমু চি তাও থক চকু এ কুমু যা কুয়মু ও কুলু নি জনি জাল খন্দা নুয় কুতে মেং এ চিসা কক লুয় টহাও কুলু নিং কু কুশিয়া লয় নু কিয়ান জি কোথাও থক থকুঞ্জি কন্দা হাইতিয়া কুতু চিয়া তুনি কলু চিয়া তু কসা তাও চিয়া ই তুমি জিজিলু এ কুতু মুলাও থক চিজ চকং টকু লয় চিজ ও খকং টকু লুসি হান্দা কুকু চিত পখচেং কে কুলা লন্ঠ কথা নি দাসু কুত থক লিন্দা কক চিজ চতে ইয়াছি রং টকু এ কুমু চিতা বিদ খ কুতু চিয়া তুমি কলু লাং তিসি সাচি চাই তেন দা কুতন জি কে বিদা চি
ư chỉ đi họ đọc cả bí số trả số giá là mua luôn nên nhau kê đua lỡ chỉ lúc giờ thảo cô lần thôi con nhau nhau tao nún tao chỉ có tự quay à chỉ đâu cô lo cô tự chỉ bao lo li cô sa hai tia cô giờ lần chỉ có nún tao có số trả số giá tu mu tôi chỉ ôi cha cô lần chỉ có nún tao số trả số giá họ đọc cả bí mu thiên sau hai tiếng cút đó các anh đâu có nhớ đùa, ư lòng mơ luôn nên ước kế đùa, ư lòng mơ tu mơ kêu ước kế, lỡ ư luôn nên nhân chỉ xí lúa chỉ xí hậu, vẫn tu chủ lo, tao ở lúa trồng tao, lúa trồng thì bé, ư cú mơ tâm mình tao tràn tao nhà hàng ly, lúa trồng thì bao nò, thế ở đâu ư, lúa nên tao kia, tao cao ở ư luôn nên, giờ thân đã, cú tao muốn chơi có chân non đã, cú cú sa chi so hai tia yo mo te ya chen chen ta mo li no yo to hao tian ku ta mo cha ko cha no da i kho ju ju ku te li ta mo po ku dai do do to a sa pla hao tia mo pe dai do nyo ke to hao ko mo chen do ko lo nan ta tha ku po ku ku chen tan tha ku ku chi chen ke li tia hai tia kho no mo chen tia la cú cú sa để cho đại đua sứ nhà chúng mới đã chi ta chỉ cho cú say ra trong hôm mơ ở sốp là hậu thiên cú hơi say ra trong đại đua và chờ có hôm mơ đại đua có tai trong nhà đi non thảo quân đó có nhớ có nung cú ta muốn ly hay tiếc cú đó cả lộ và đã chi tiếc xin nuôi nó cú mà ly bao cú mà ly chơi tao khó tránh hay tiếc cú đó cả lộ vì do có cho những khởi công sứ ยาเตจิตีก็จะเคยกงนุกุตันจีก็ได้ก็มัวเตเคยกงเดชตาโซจะโซยาจะเตกูรู้เทียนยอกำปริจาเรากูยิ่งว่าต่ออิเชมูเลยกูยิ่งจีตอการอเต่าก็เลยเทก็เทกูยิ่งอยากจีรันจีรุ่นในช่วงยานีน้องกูหลังเด็กก็ย่อชิมว่าอียาได้จีจงตะกูหลอนเลี้ยงกูเต้นต้องเต่าว่ากูลองเท่าก้อนย่อแล้วก็ยิ่งชิดเจ้าเชี่ยวกูตัวมีเหยื่อกูตัวยูเต่าตัวย่ออีทุตุตัวย่อตัวนิ่งสีลู่แห่งลีก็ตัวจีนดอกกูลู่กูลู่นิ่งดอกก้อนย่อชิมว่าได้จีจงหลอลีกูสาไปช่วยกูสาช่วยยาชิมว่าอยากจงหลอลีให้เดียวก็ย่ออีนิ่งสีจงหรือย่อก็ย่ออีตัวนิ่งจงดอกกูโอ้ยก็จมูกอยากเพลิเพเพลิเพตามูลิซื้อแต่เรากูจีอาตุนิงก็รู้ก็เทลิว่าอยากเพลตามูลิดอกกูปอกดอกกูเป้าดอกกูมอเชียก็เทลิโอชอบจะสุดอยากก็ฟุกว่าก็กูตุเชียซื้อย่อยเดียวก็มุนจีตุนิงก็รู้เลยเนี่ยก็ย้อนว่าจะร้องตอนนึกก่อนนึกรู้ก็thế còn nên đó có nhớ thế có con muốn này nhớ đó có sự rất sẽ hở cụ bà thấy chưa xem hay tiếng nhà có yến chi tuấn ninh ở con lúa thế con nhận tờ em nhà có yêu chi xí con lúa chơi gì lê lê các kia trong nhà đi có xí đâu cụ lần con lúa mình chơi gì ở phe phe lê lê các kia trong nhà đi có ở đâu cụ nó thỏ có chỉ sống bên gì ít sau lò chỉ nhờ con chia cũ yêu tân nhân tuột tuột có thể lấy sĩ lý có trâu cũ xưa thỏ chỉ sót sĩ trong lời tu là na sĩ trong nhớ tuột trong nhà lý cũ chỉ tới rào nhớ tuột trong lý cũ giờ lòng ma con nhớ bỏ ta tới sĩ nhờ có sĩ trong lời lên lời tu và luôn chỉ nhớ nên tuột luôn nhớ nên chơi chế tạo luôn những chim ma con nếp bắt tay rồi kêu liều dân trong hệ tiệc có tới rong rong hẹn lấy lần qua lấy có hay có cụ cả chi tạo muốn chua chua có thể rong cho lửa tù lò và lò chế có thể đi rong cho lò xí lú cụ tư mù lỡ dân mình dư có xía dân mình cho luôn lò dân mình cho lò quân sĩ quân gạo cho lò xí lú cho lò có té lót,
ก็แต่ก็ชาวขัวก็ให้เดียก็ย่อยต้นในชงกูลีกูย่อตูจีจงลีก็ให้เอกูมาลีมูนู่นอกูแต่โตก็ให้เดียกูตอกาลองย่อวีก็จอเคกงก็ว่าโตกูกูมาสาจงเหล่านึกชี้ย่อตีกูตอกาลองวีย่อกูลูกก็นองกูตอกาลองวีย่อก็จอเนี่ยเคกงว่าโตกูซื้อกูตูเชื่อชอบเลยยาตาลอว่ากูชีบอขอเจงกูชีบเอาให้เดียก็วันนี้นองกูกูตาวก็ว่าตุตุเชียสรุษหัดซื้อให้เดียกูลูกก็ตั้งบนนี้นองว่าจะก็หัดจีลูกกูแต่ชินุนองกูบอกขอเจงให้เดียวิโยก็ว่าเขาคงโตกูซื้อเอกูเทลีดอกาลองอือว่าลูกในว่าแกตาวเป็นลูกชงตาวหรืออือจีชีลูกจีชีเฮาก็เฮาเจอยมกุตวงก็ดาวกุชรุชิฮาก็ติชิให้เตียนดาวเสื้อก็เกณฑ์ดาวเกณฑ์ยาดาวลอนดาวจาลอนยาดอบละเฮาลอมัวเหยเจ้าปลาลอมัวก็มัวแต่เราแต่หมอนชัวก็มัวแล้วก็แต่เดียจงเตอร์ก็ว่าว่าเจนชนยองว่าเจ็บปวดตาก็เราทราบว่าเจ็บก็ปองเกาหลีตู้จี้ยาจอลงการรู้เจ็บซื้อไปชนิดตู้เนาะเขาว่าเขาเจ็บไปตู้ชิตาล้วนเนาะเขาก็มูเหล่าเป็นเนาะก็เชื่อลูเขาก็เราเจ็บปองเกาหลีไปตู้จี้ซื้อลูในเมืองจีเมืองกับตู้สาเกาะตู้จีตงกับยอดูรู้อยู่ว่าจงเช้าได้เช้าจ้าแต่ฉีก็ย่อยตัวสีว่าฉียอดตัวนิ่งตรงนี้เดิมก็ยอดตัวนิ่งรอจอรอจออยู่รู้ได้รู้จ้าจะยอดรอจออยู่จ้าเชื่อที่ซื้อเขาว่าก็ให้ฉีให้เดียก็ยอดเขากงจ้าหรือตัวหลงก็แล้วย่อให้เดียตอนหรือตัวปั้นเนี่ยชูเกียวชิซาชิแล้วนะกูท้อก็เที่ยวเจ้าก่อนในย่อกูอีหลังซื้อว่าย่อนิ่งๆตัวตัวเอต้าก็เจาะเขากงเอเทลีลองกาตัวเขาก็รู้นิ่งพอท้ออู้เอกูเน้นเชิงให้เดียย่อวีกูวือเต้าก็กูรู้ก็กูเนี่ยก็ตาชิท่านให้ย่อจะให้เดียกูย้อนนิ่งๆจีจงก็บริขอก็เช้าเที่ยก็แสเตาจะกูยาจีพีก็แล้วย่อก็จีลูกกูละกูยิ่งชินเท่าก็ย่ออีอย่างก็แต่สิขอกูจะกันหล่อวิย่อก็ชิคกงตัวกูเอจะให้เดียกูเข่งกูลูเชียก็กูจีจะลูกก็แล้วกูเที่ยวจีเตาวิย่อเดียมอจันดาลจื้อกูตาลิซื้อเนี่ยก็ชงเจ้าเลยละปอเนี่ยก็อยากจิตาชีจะเคยกงนอเลยก็ชีก็ตุเข่งก็ได้ชงเจ้าเลยนี่ยังวันนี้เนี่ยก็จังลินตาตุสาตาก็เทียนชาก็เลยย่อเจ้าเก๋ก็สาก็เลยตุลันเจ้าก็ย่อเตาเจเจเกียก็จะเกี่ยวกับกงเนาะมั้งเจเกียก็จะเกี่ยวกับปลาลูกให้เดียก็รู้ได้เราวิ่งตัวก็ไม่ใช่การเดียวหรอกนี่ใช่การมุ่งแต่เชี่ยวกูสาให้เดียเนี่ยก็อยากจริงจริงจะก็ตุกเข่งละก็ยิ่งเจชักกูช้าชั่วชั่วเราก็ยิ่งเกี่ยที่กูตรวจซึ่งนั่นเองย่อก็ย่อรู้เล่งตื้อลอยย่อจูซาก่อนรู้หมูไตอิจิมาล้อชิซอสาให้เตียนลองกาก็รู้ปอตาอิโยวัวซื้อเอก็ย่อมันจอนลังสยากว่าก็อ้วนน้องก็ปอตุเชียเทียนนะ
ก็พอดอกอาขีดอกก็ตุเข่งเท่านั้นแต่ร้อนเนี่ยก็ยอดตัวนี้สาสารองเท้าแรงแล้วเจ๊กเนี่ยอยู่ชิบอขีชิบอตุเชลีละบอลเนี่ยอยู่รองเชียจ้าเชียช่วยยันเชก็อยู่รองเชียล้วนซีตามูลีให้เตียงก็มา yes ยอดตัวนี้รองชอบเหล่านี้ยอดตัวนี้ว่าเป็นสีชอบเหล่านี้นั่นละคนดันเชียก็สาดอกก็ตุเข่งเท่าตุเซงสลินดาลจิวลิจันยกก็จะเกศนะนู่นอ่ะใครก็เตียกุโยกิรอดชอบลาลีกุโยขวบเอาต่อกันอวะกุจอก็เทียกุตันแล้วก็รุ่นนิ่งซื้อใครเตียกุจอกันรอดอกก็รอดตื้อจียาวีกุรู้เทียเงก็วิยาก็จะเนี่ยเขากงอวะก็อวะดอกกุซื้อจะให้เตียรุ่นเองจีจีรู้จีจีเฮาเราแข่งหลายย่อขอให้เตียกูยิ่งเงี้ยก็เตียกูรู้รู้ก็ไอ้กูดอกก้าเราดอกก็เราจีตื้อรองชอบเราเลี้ยงตู้เชี่ยขอให้เตียจะเฮาจีย้อนอินได้เที่ยงโอ้จะเฮาจังย่อขอให้เตียวิย่อก็จอดข้ากงดอกกูไอ้กูเทลีดอกก้าเราซื้อน้อง